เดือด บอสโจประกาศแบนสองช่องดังอย่างเป็นทางการ สองช่องดังชื่อหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ มาพ้อมาพบกันทางช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันคือเก่าคือเดิม ทางช่องไทยศรีเกตชาแนล ในวันที่ 21 ตุลาคม ปีพุทธศักราช 2568 มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เป็นมื้อพักมื้อเซาเนาะ แต่ศิลปิน หัวหน้าผู้นำทีมงาน หรือว่าศูนย์หน้าโตเป้าโตหลัก บ่ได้พักได้เซาครับ ค่ำคืนนี้มาพบปะพี่น้องป้องปายทางเมืองอุดรธานี ตรงข้ามปั๊ม ปตท. บ้านหนองลีหู หรือว่าตำบลสามพร้าวครับ มันบ่ทันถึงบ้านสามพร้าวเด้อครับเด้อ มันอยู่ตรงข้ามบ้านหนองลีหูครับ ขึ้นตำบลสามพร้าว มาทางขอนแก่นเลี้ยวแยกสามพร้าวเลี้ยวขวา มาทางหนองคายก็เลี้ยวซ้ายเนาะ เลยวิทยาลัยนี่ล่ะ สวนสุนันทาไปหน่อยหนึ่งก็พบก็พ้อแล้วครับ ลานคอนเสิร์ตสาวน้อยลำเพลินโชว์ มื้อแลงนี่มีหล่าน้อยอุ๋งอิ๋ง มาทำการแสดงและพร้อมพระเอกนางเอกเป็นศิลปินรับเชิญ หันมาว่าฮอดจอดถึงครับ เรื่องราวของบอสโจเดือดได้ออกมาไลฟ์สด ฝากถึงช่องดัง ดังแบบใดนั่นครับ ช่องดัง ดังในทางที่บ่ดิบ ดังในทางที่บ่ดี มันก็บ่มีความเจริญ มันก็บ่มีความก้าวหน้า ส่วนดังในทางเจริญ หรือว่าดังในด้านบวก ช่องช่องนั้นก็จะไปได้อีกดน หากินได้อีกดน เว้าง่ายๆครับ คิดลบมันก็จบในเร็วพลัน คิดบวกมันก็เพิ่มเติมในเร็ววันเช่นเดียวกัน อย่างช่องติ๋ม ติ๋มหอยลอย หรือติ๋มหอยเหล็ก อิหยังนี่ละพี่น้อง ทางช่องต่อต่อ และก็ช่องเต๋าเต๋า ได้นำเสนอข่าวผ่านช่องแอปดำ หรือว่าต่อต่อที่พี่น้องมิตรหมอแคนแฟนหมอลำได้เข้าไปเสพไปงานนั่นละ ผมก็เคยเห็นผ่านๆอยู่ครับ เข้าไปแง้มเบิ่งอยู่จักนิดจักหน่อย สิได้นำรูปศิลปิน ศิลปินในองค์กรสาวน้อยเพชรบ้านแพงนี่ล่ะ องค์กรสาวน้อยลำเพลินโชว์นี่ล่ะมาแขวน แล้วก็มาเขียนคอมเมนต์ไปในด้านลบๆ ให้คนที่บ่ชื่นบ่ชอบเข้ามาคอมเมนต์โจมตีกันอยู่ในช่อง ถือว่าเป็นภัยอันตรายอย่างหนึ่งครับ บ่ได้ถึงชีวิตดอก แต่ว่ามันกระทบกระเทือนทางด้านจิตใจ มันบั่นทอนจิตใจครับ มันบ่สร้างสรรค์ ถ้าเป็นช่องที่สร้างสรรค์นี่เชื่อเลยว่าบอสโจเพิ่นก็ปล่อยไป เพราะหยังครับ ช่องนี้บอสโจเคยออกมาเตือนแล้วเทื่อหนึ่ง เว้าฮอดจอดถึงแล้วเทื่อหนึ่งครับ ว่าบ่ให้นำเสนอเรื่องราวเหล่านี้ แต่กลับบ่ฟัง ก็คือว่าครับ ให้ความเมตตาไปแล้ว บ่รับความเมตตา หรือว่าบ่ตอบสนอง ก็จำเป็นต้องตัดครับ นิ้วไหนร้ายก็จำเป็นต้องยอมตัดทิ้ง เป็นช่องดังครับ แต่ดังในทางที่บ่ดี ดังในทางที่บ่งาม สองช่องนี้มีความเกี่ยวพันครับ เอาเรื่องราวของศิลปินในองค์กรสาวน้อยเพชรบ้านแพง องค์กรสาวน้อยลำเพลินโชว์นี่มาเว้ามาจาในทางที่บ่ดิบบ่ดี เฮ็ดให้คนเข้ามาคอมเมนต์ในด้านลบๆ สร้างความเสียหายให้กับองค์กร สร้างความบ่สบายอกบ่สบายใจกับแฟนคลับ FC หลายผู้หลายคน บางคนก็ด้วยความฮักความแพงศิลปิน ก็ได้หลงเข้าไปคอมเมนต์ หรือว่าเป็นคอมเมนต์ที่เฮ็ดเอง สร้างเอง ตัวนี้ก็บ่รู้นำ เพราะในยุคปัจจุบันนี่ มันก็มีช่องทางที่สามารถเฮ็ดได้เนาะ เฮ็ดเอง สร้างเอง เว้าง่ายๆ ครับ แสดงเองนั่นเอง กำกับเอง แสดงเอง จบอยู่ในคนคนเดียว แต่สร้างความเสียหายให้กับอีกหลายผู้หลายคน จั่งซี้บอสโจบ่เอาไว้ครับ อันใดที่บ่ดิบ อันใดที่บ่ดี อันใดที่บ่สร้างสรรค์ เพราะหยังครับ นโยบายของบอสโจคือคิดบวก คิดบวกให้กับองค์กร คิดบวกให้กับตัวเอง คิดบวกให้กับคนอื่น ถ้าคิดลบมันก็จบแค่นี้ ถ้าคิดบวกมันก็เพิ่มเติมไปอีกขั้น คิดคูณมันก็เพิ่มเร็วฉับพลัน คิดหารนั้นมันก็บั่นทอน สิ่งเหล่านี้ครับ มันเกิดขึ้นด้วยจิตใต้สำนึกของคน จิตใต้สำนึกของคนคือหยังครับ สำนึกดี คิดดี ทำดี มันก็ได้ในสิ่งที่ดีๆ คิดลบ คิดในทางที่บ่ดิบบ่ดี มันก็ได้ในสิ่งที่บ่ดีตอบแทนกลับคืนมา อย่างองค์กรสาวน้อยเพชรบ้านแพงนำโดยบอสโจ หล้าน้อยอุ๋งอิ๋งนี่ มีแต่พลังบวกให้กับลูกทีม มีแต่พลังบวกให้กับแฟนคลับ FC FC จั่งฮัก FC จั่งหอม FC จั่งคอยสนับสนุน ถ้าบ่มีพลังบวกครับ บ่มาฮอดถึงมื้อนี้ เพราะหยังครับ เรื่องราวมันเกิดขึ้นมากมาย ที่ประเดประดังเข้ามาหา ถ้าเป็นคนที่คิดบ่ดี คิดบ่ดีนี่ครับ คิดบ่ดิบบ่ดีนี่ ตอบโต้ไปเร็วฉับพลัน ความเสียหายมันก็ตอบสนองกลับมาคืนเจ้าของ แต่นี่เพิ่นคิดดีทำดี ดังนั้นสองช่องนี้โดนแบนไปโดยปริยาย ขอบคุณพี่น้องป้องปายที่เข้ามาเบิ่ง ที่เข้ามาแยงเด้อครับเด้อ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม